나 두살 남았어요 근데 뭔데 짧은데요 태어나서 꼭 형수님 닮았으면 좋겠어요 그렇지 딸인데 나 닮으면 안 되죠 딸이니까 더더욱 형수님을 닮아야죠 형 닮아봐 노 코멘트 할게요 내가 제발 성민이 닮아서 성민이 닮았으면 좋겠다 내 닮으면 훌륭하지 내 닮은 딸 낳았으면 좋겠다 내 와이프 닮으면 안돼 너무 이뻐서 밖에 못내놔 뭐야? 웃어야 할 포인트를 못잡네 이 친구 오늘 컨비션 안 좋네 오늘 스트레스 좀 말받네 얘 때문에 얘 때문에 흰머리 난 거 보이냐 지금? 흰머리 많이 났네 흰머리 많이 났네 흰머리 흰머리 한글자막 by 한효정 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 한글자막 by 한효정